各位弟兄姊妹，大家好，我哋开始嘅灵修分享时间。呢个系一年读经计划，我哋嚟要睇呢个嘅耶利米书第32到34章。第32章里边，先知因为佢讲到神嘅真实神谕咧，咁惹咗麻烦啦，佢俾人捉咗，放喺个嘅监牢里边。呢个系当时喺西底家在位嘅时候，领袖佢对先知做咗啲咩咧？就系以言入罪啊！佢要阻止呢个神嘅先知嚟到去讲出呢个真相，讲出事实。我成日都话忠言逆耳，但系人系唔中意听。佢哋要求偷安嘅缘故咧，就唔好听呢啲嘢。耶利米佢就去将真实嘅情况讲出嚟。而耶利米亦都喺圣经记载，佢喺自己的地方咧，佢居然系点啊？佢买地。其实唔系讲到呢个地咧，而家冇事冇干。嗱，耶利米嗱喺呢一章里边咧，好奇妙发现嚟嘅。耶利米佢喺自己居住嘅地方咧买地，系神叫佢噶，唔系佢讲到呢个地里边咧，而家就好平安，所以你冇战火，买多啲地啦咁吓。而系佢预言到就话咧，而家有战火，而家有好多唔平安嘅嘢，但系有一日。佢哋必会好平安嘅翻翻嚟呢度。嚟，你留意第15节，话因为万军之耶和华以色列的神如此说：将来在这地必有人再买房屋、田地同埋葡萄园。嗱，用现代嘅话嚟讲咧，就系喺乱局里边买地咧，咁可能卖平啦吓。嗱，但喺太平盛世嘅时候咧，佢就一定会高涨10倍，就好多倍添吓。当然啦，先知佢重视嘅唔系一个地嘅价银，其实佢系重视就系咩咧？神嘅预言嗰种应验性啊，同埋一个嘅准确性。先知佢买地，佢甚至将个屋契交咗俾巴录啊，买卖土地嘅手续咧，最后完成咗。有学者咧，其实咁讲，佢话土地系以色列人嘅信仰嗰个三棱镜，由嗰度去睇清楚吓，佢嗰个嘅情况。佢哋从得土地。到失去咗土地，其实呢个全部都同上帝嘅约，或者佢哋对承诺上帝嘅约有相关嘅。地系唔单止系属于犹大国嘅君王手里边，亦都唔系喺百姓里边，佢哋好似拥有嘅地，但系系神赐俾佢哋，亦都唔系喺呢个加勒底人嘅手里边。嗱，其实地系喺创天造地嘅上帝之中。耶路撒冷虽然在一个巴比伦的战火底下去毁灭，但将来他必定会重建过来。在这个第28章里面，他说他们以背向我，不以面向我。这个是讲到百姓有种的罪，他们不肯听到神的教训。其实在前那几章里面，背向他们其实是用神做一个主体的时候，就说是上帝不眷顾他们。呢、这个罪嘅结果就咩咧？就种隔绝啦，就会产生咗互相嘅排斥啊！人与人之间系咁样，神同人之间都可能会咁样。但感谢神喎，就是、当上帝去重新接纳我哋嘅时候咧，其实咧佢唔再去面背住我哋，而系去用怜光光照我哋，使到我哋要成为佢嘅子民，而佢要成为我哋嘅神。圣经里面咁话，神施恩。在41节啊，要切切实实将他们栽于此地。日后以色列人他必在这个应许地自安居下。嗱，预言的应验是有层次性的。在这里我们看到多年流放海外的以色列人呢，他们再返回自己故土去安居置业。这个是很奇妙的神迹。但我们也都知道在1948年的时间里面呢，我们见到一班以色列民流晒在很多地方，他竟然能够在这个的耶路撒冷的土地上面怎么样去重新去复国。然而神使到我们得到更大应许是什么呢？就是神赐给我们一个安息之地。这个是靠耶稣基督来完成。是耶稣去带领我们去进入一个新天新地。去从救恩开始令我们去得到这个的救赎。令我们去得到这个的安息之所。而进一步去应许给我们有新天新地临到的当中。当然我们等到末期的时候，这个预言才能够完全去应验。盼望我们去忍耐去等候。
好啦，第33章，耶利米在这个被囚里面呢，去对犹大人去宣告神的说话和预言。他成就的是耶和华，造作为要建立的都是耶和华。跟住话咩啊？你求告我，我就应允你，并将你所唔知道嘅又大又难嘅事去指示你。喺个头嗰三节里边，我哋知道同巴比伦或者叫加勒底佢哋嘅战士咧，个结果会点啊？死伤无数，战败咯，同埋被掳，呢个系在所难免嘅事。然而必会再有欢乐去临到呢个地区，感谢声不绝。你留意第11节。要称谢万军之耶和华，因耶和华本为善，他的慈爱永远长存。跟住话咩啊？牧人同埋牧羊要活跃起嚟，公义嘅苗裔要长起嚟。嗱，你有冇留意啊？第15节里边，先知佢再重提公义嘅苗裔，跟住话咩啊？当那日，我必使大卫公义嘅苗裔长起嚟，他必在地上施行公平。同埋公义，他的名必称为耶和华我们的义。而跟住下一句话咩啊？大卫嘅宝座要被建立，神同以色列人所立嘅约系唔会废弃。好多好熟嘅经文，上帝要喺呢班好似遗忘咗应许呢班百姓里边咧，再重新将呢个嘅应许佢话俾佢听。上帝系信实嘅，唔会花假。第34節裏面呢，其實呢個係猶大亡國前嘅信息嚟嘅。巴比倫王去揮軍去攻城，城倒人散。西底家佢要死喺呢個戰禍當中。王曾經應許過呢個百姓有自由，但係唔能夠成就。先知佢用一個好諷刺嘅口吻，話佢哋嘅自由就係咩呢？佢自由倒喺刀下。你留意第17節。自由於刀劍、饑荒、瘟疫之下，並且使到你哋在萬國或者天下萬國之中拋來拋去。又考下大家，試回想一下呢節嘅經文喺前面邊度出現過？有人話生命嘅出現過，但係我哋睇翻喺耶利米呢邊，喺邊度出現過呢啲嘅經文？拋來拋去，呢個嘅刀劍、饑荒、瘟疫，好熟。逼迫我哋能记到呢啲嘅上帝嘅审判同埋咒诅，以致我哋生出一种嘅对神敬畏嘅心。其实话俾你听，只有上帝先能够作成嗰个叫我得自由嘅应许。上帝用佢嘅信实去保证事成，使到人系得到真正嘅自由。喺耶稣基督在世嘅时候咧，喺约翰第8章32节，耶稣系咁样应许我哋：你哋必晓得真理。真理必叫你哋得自由。弟兄姊妹，虽然喺一个嘅国破家亡嘅时间里面，但係上帝藉耶利米先知佢所讲到嘅应许同埋盼望仍係不断绝嘅。今日亦都让我哋从神嘅话语里面会得到呢个盼望，得到信心嘅确据，得到平安。呢啲都系从神嘅话语从佢应许所嚟嘅。盼望你同我喺今日灵修里面做完啦，我哋心里面得到安慰。神啊，你系信实嘅主，我一心信靠你。今日我哋灵修就到呢度咯，下一次再同大家分享。愿神祝福大家。